สวัสดีทุกท่าน พี่น้องเอ้ย ล่าสุดผมไปหลงทีปพี่น้อง ดูตามแบบ เอ้า วงกบประตูข่อยตั้งผิดเด้เนี่ยคุณพ่อเอ้ย วงกบประตูข้างหน้าตามแบบมันต้องอยู่แจพุ้นเด้ ฮะ แก้เป็นหยัง แก้บ่ หรือว่าได บ่แก้บ่ เจ้าโอเคอยู่บ่ ข่อยไปเบิ่งในแบบ เอ้า ในแบบมันอยู่แจพุ้นประตูหน้า แล้วประตูห้องน้ำมันสิอยู่แจนี้ เออ มันสลับกันบัดนี้ เอา ได้อยู่บ่ มักอยู่บ่เป็นอันนี้นะ ได้หมด เอ้า คุณพ่อว่ายังไง แก้หรือไม่แก้ บ่ต้องแก้บ่ เอ้า เจ้าเขาโอเคแล้ว ข่อยเบิ่งแบบ เอ้า โอ้ย หลงตัวนี่วะ อุตส่าห์เบิ่งแบบอย่างดีพี่น้องเอ้ย ประตูหน้ากับประตูหลังเนี่ยไม่ได้ตรงกันนะท่าน เออ บ่ได้ตรงกันพี่น้อง ประตูหน้านี่ตอนแรกที่วางเอาไว้เนี่ย มันจะอยู่ตรงนี้ มุมนี้เลย เออ สิอยู่มุมนี้ ประตูหลังมันสิอยู่มุมนี้ เออ ประตูหลังสิอยู่มุมนี้เนาะ บัดทีนี้นี่ ประตูหลังมันต้องมาอยู่นี่เด้บัดนี้เด้ มาอยู่แจนี่เด้บัดนี้ เออ ประตูหลังสิมาอยู่แจนี่ เออ แต่ก็ดีคือกันเนาะคุณพ่อเนาะ เออ ดีตรงที่ประตูหลังนี่ ผมตั้งวงกบได้เลย พี่น้องบ่ต้องหาตำแหน่งอะนะ เออ ผมตั้งเหล็กขึ้นมาเกเดได้เลย มันจะง่าย เออ เพราะว่าอะไร เพราะว่าผมต้องตัดอิฐบล็อกไง ตอนแรกผมก็คิดอยู่ เอ๊ะ สิตัดอิฐบล็อกนี่ต้องวัดคักๆ ก่อนแล้ว จั่งได้ผ่าอิฐบล็อกให้มันพอดี เอ้า ขอโทษขออภัยนะทุกท่าน อันนี้ตามแบบจริงๆ นี่ ที่ผู้ใหญ่ใจดีออกแบบนะ เอาไว้ให้ดูเนี่ย คุยกันตอนแรกในประตูเนี่ย อยู่แจนี้ ประตูหน้านะ ทำยังไงก็ได้นะ อ้าว โมจิมาแล้ว คุณนะ มาแล้ว คุณพ่อบ่มาฮับ มาเองเลยบัดนี้ โอ้ อัดสามได้เสย ป้า เด็กๆ มาแล้ว เอา สรุปก็คือประตูหน้าอยู่ตรงนี้ ประตูหลังเราก็ต้องอยู่ตรงโน้น ไม่ให้มันตรงกันนะ ไม่ให้มันตรงกันนะท่าน เออ เอา เฮ็ดแนวใดพี่น้องเอ้ย ไหนๆ ก็ทำผิดแล้วก็เอาแบบนี้เลย ว่าซั่น คุณพ่อว่า อันนี้เป็นความผิดของผมเองนะท่านที่ลืมนะฮะ ลืมนะท่าน ตั้งตัวนี้ อันนี้คือตัวแบ่งห้อง แล้วจะขยับมาตั้งวงกบด้านนี้ ความคิดนะ เชื่อมเสร็จแล้วพี่น้องเอ้ย เชื่อมเสร็จหมดแล้ว เชื่อมนะ ได้แล้วนี่ คือเอาอิฐบล็อกก็ใส่ได้เลย เออ ขอโทษขออภัยนะ เออ คุณพ่อบอกว่าไม่ต้องแก้ก็ได้ เอาแบบนี้ก็ได้ แล้วก็ขยับประตูหลังให้มันอยู่ฝั่งโน้นเอา ประตูหลังเนี่ย ประตูหลังเนี่ยต้องเปิดเข้านะท่าน เพราะว่าอะไรรู้ไหม เพราะว่ามันเป็นพื้นต่างระดับอยู่ด้านหลังนะท่าน ต้องเปิดเข้านะ เออ ต้องเปิดเข้านะครับ ประตูหลังต้องเปิดเข้า ถ้าเราเปิดออกเนี่ย ประตูมันอาจจะเปียกน้ำได้ เวลาเราเปิดทิ้งเอาไว้นะ เวลาฝนตกมาประตูอาจจะถืกน้ำฝน เพราะนั้นประตูต้องปิดเข้านะ เออ เอาตามนั้นพี่น้องเอ้ย บ่ต้องแก้ คันบ่ต้องแก้ก็สิไปตั้งประตูหลังต่อได้บัดนี้ โอ้ แดดได้เนาะบัดนี้เนาะ โอ้ ฮู้แนวนี้ตั้งประตูหลังก่อน แดดบัดนี้พี่น้องเอ้ย เอา เกิดความผิดพลาดนิดหน่อยนะท่าน ตั้งประตูหน้าผิดนะ ผิดด้านนะครับ มันต้องอยู่ด้านนี้นะครับ ผมไปตั้งตรงกลางเลย เออ นอน โอ้ ฝนสิตกหรือเปล่านี่ บรรยากาศคือทรงคือแท้ละ คุณพ่อก็เร่งนะ ก่ออิฐบล็อก พรุ่งนี้ผมไม่ได้มาทุกท่าน ผมก็ฝากความไว้กับคุณพ่อนะ ว่าถ้าว่างหลายกะ บ่มีแนวเฮ็ดกะ ก่ออิฐบล็อกเล่นก็ได้ รอผม ระหว่างรอนะครับ แต่บ้านหลังนี้ผมคิดว่านะ น่าจะเป็นบ้านหลังแรกที่เสร็จไว น่าจะไม่เกิน 2 เดือนนะ เอาผมเดาเอานะพี่น้องเอ้ย น่าจะไม่เกิน 2 เดือน เป็นบ้านหลังแรกที่เสร็จไว ก็มีช่างมาช่วย บ้านตอนที่เราทำบ้านยายไลเนี่ย เกือบ 3 เดือนพี่น้องเอ้ย 3 เดือนกว่า บ่แม่นเกือบ 3 เดือน แต่บ้านหลังนี้ผมว่าน่าจะไม่ถึง 2 เดือน น่าสิเสร็จ เอา ถ้ามีช่างมืออาชีพก็โอเคอยู่ ทำเรื่อยๆ นะ ไม่ต้องรอผมนะ เฮ็ดไปเรื่อยๆ นะท่าน เผลอๆ นี่อิฐบล็อกนี่บ่ได้ถึงมือผมด้วยซ้ำนี่ ผมบ่ได้ก่อนำอิฐบล็อกนี่ ให้คุณพ่อกับคู่หูเพิ่นจัดการ เห็นบ่นี่ ปูนเบิดแล้ว เบิดแล้วได้คุณพ่อปูนเด้ นี่จะได้เบิดแล้วพักบ่หรือว่าไปต่อ ฮะ ว่าสิไปต่อ เอ้า เพิ่นไปต่อได้คุณพ่อ ว่าสิไปต่อได้ เห็นบ่ เพิ่นสิไปต่อพี่น้อง เพิ่นบ่พักได้ มา ผมก็สิไปต่อบัดนี้ เดี๋ยวผมสิ มา เฮาเว้นประตู เฮาเว้นอันนี้จักก้อนหนึ่งบ่วะ ข้างหลังนี่นะ เดี๋ยวเฮาสิติดเสาเลย ติดเสาเลยเนาะคุณพ่อเนาะ หรือว่าไหน ประตูนะ ติดเสาเลยเนาะ มันจั่งไม่เปลืองพื้นที่เนาะ เอา ติดเสาเลย มันจะได้ไม่เปลืองพื้นที่ ตั้งเกเรขึ้นมาติดเสาเลย จบข่าว ฮะ อันนับจากแถวนี้นะ สี่ก้อน แม่น สี่ก้อน ตัวนี้นี่เพิ่งจะได้สอง นี่สอง บ่ต้องนับเด้ตรงนี้เด้ คันนับตัวนั้นก็ห้าพอดีละ เพราะเวลาเราจะวางหน้าต่าง แล้วก็เอาอิฐอันไม้ฝารองอีกแผ่นหนึ่ง มันสิสูงโพด คันห้าก้อนนะ ห้าก้อนมันสูง โมจิสิเปิดหน้าต่างบ่ถึง เพียงเอิกพี่หมดเด้ กันว่าห้าก้อนนะ มันสูงโพด ข้อยเคยลองแล้ว ห้าก้อนนะบ่ได้ สี่ก้อนพอดี สี่ก้อนแล้วก็จับเชื่อมคือเก่า ได้การเลย ตอนนี้บ่แม่นหยังนี่พี่น้อง ทำใจสิออกแดดแล้ว ทำใจก่อน โอ้ บรรยากาศตอนแลงนี่เข้าท่าเนาะ นั่งเล่นอยู่นี่เนาะ นี่ทุกท่าน มันจะเป็นลักษณะแบบนี้นะ พอทำบ้านเสร็จเนี่ยมันสิเป็นแบบนี้ มันสิเป็นแบบนั่งเล่นก็ได้ หมู่พวกมาก็นั่งสับหลาบกันอยู่นี่ล่ะ ตรงนี้ก็จะเป็นเดิ่น เอาไว้ให้เด็กน้อยนั่งเล่น ปูเสื่อปูหยังเล่นข้างหน้า สบาย ในอนาคตคุณพ่อมีเงินก็ต่อออกข้างอีก ต่อเฮ็ดหม่องจอดรถข้างๆ นี่ ซื้อ คุณพ่ออันถูกรางวัลที่หนึ่งก็พากันต่อ ซื้อรถกระบะ รถเก๋งจอดอยู่นี่ ซั่นดอกหวา สิบ่ถืกนำเขาจั่งบ่ รางวัลที่หนึ่งเนี่ย คันถืกรางวัลที่หนึ่งโทรมาบอกหน่อยเด้อคุณพ่อ อย่าเงียบได้ สิมาเฮ็ดข่าว ล่าสุดคุณพ่อเลี้ยงเดี่ยวถูกรางวัลที่หนึ่งแล้ว ได้เมียสองคนว่าซั่น โอ้ แต่งเมียสองคนมาอยู่นำเลย ข้างเหลืองแท้เลยเจ้า คันเจ้าถืกรางวัลที่หนึ่งเด้ เจ้าสิเฮ็ดจั่งใด เอาอยู่บ่เมียนะ ไหลมาหลุดๆ พุ้นล่ะ คันถืกรางวัลที่หนึ่งเอาแท้แม่นบ่ โอ้โห เพิ่นถืกรางวัลที่หนึ่งเพิ่นเอาแท้ คู่หูเพิ่นนี่ ค่าดองเท่าใดบ่เกี่ยงเนาะ 2-3 แสนก็แต่ง ว่ากัน โอ้ ว่าจักกีบนี่สิเอาเมียลาวเด้เนาะ น้องนอกไปเลยเนาะ ว้า บ่ธรรมดา เราบ่ได้เอาคนไทยเด้ เรามักเมียลาวเด้เรา สิไปเที่ยวลาวยามใดเนาะบัดนี้ อยากได้เมียลาว แต่บ่เคยพ้อคนลาวจักเทื่ออยู่ อ่ะ เตรียมลุยทุกท่าน